హలో ఎవ్రీవన్, నేను మీ శ్రీరూప. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? ఈరోజైతే నేను మీ ముందుకు తీసుకొచ్చేసానండి ప్యూర్ జూట్ జార్జెట్ కాంచీ బోర్డర్ శారీస్. ఇవి బోర్డర్ అయితే చాలా డిఫరెంట్గా వచ్చిందండి. బిగ్ బోర్డర్ వచ్చింది అండ్ ప్యారెట్తో ఉంటుందండి బోర్డరు. ప్యారెట్ బోర్డర్ అండి ఇది. ఇప్పటి వరకు మనం పికాకో అండ్ ఎలిఫెంట్, కాంచీ బోర్డరు ఈ సారీస్ చూసామండి. ఇప్పుడైతే డిఫరెంట్గా పికాకో ప్యారెట్తో వచ్చిందండి. ఒక ట్రీ లాగా వచ్చి ఆ ట్రీ మీద ఒక ప్యారెట్ ఉంటుంది. చాలా బాగుందండి. శారీ అంతా కూడా డిజిటల్ ప్రింట్తో ఉంటుంది. చూడండి, నేనైతే ఈ శారీ ఓపెన్ చేసి చూపిస్తానండి. పళ్ళు అండి అది. బోర్డర్ చూడండి అండి, చాలా అంటే చాలా డిఫరెంట్గా చాలా బాగుందండి, వెరైటీగా. శారీ యూ మొత్తం అలా డిజిటల్ ప్రింట్తో ఉంటుంది. ప్యూర్ జూట్ జార్జెట్ శారీస్ అండి ఇవి. బ్లౌజ్ అయితే అన్నిటికీను ఇలా జరీ చెక్సే వచ్చాయండి. బ్లౌజ్ కూడా చాలా పెద్దగా 1 మీటర్ వచ్చింది. శారీ ప్రైస్ వచ్చేసి 1899 అండి, ప్లస్ షిప్పింగ్ ఛార్జెస్ ఉంటుంది. కలర్స్ అన్నీ కూడా చాలా బాగున్నాయండి. బ్లౌజ్ ప్రతిదానికి అలా జరీ చెక్స్తో ఉంటుంది. $1899 శారీ ప్రైస్ వచ్చి, ప్లస్ షిప్పింగ్ ఛార్జెస్ ఉంటుందండి. శారీ కలర్ అలా వస్తుంది. కలర్ కాంబినేషన్స్ అయితే చాలా బాగున్నాయండి. బ్లౌజ్ మీకు ఈ శారీస్ కనుక నచ్చినట్లయితే వెంటనే స్క్రీన్ షాట్ తీసి డిస్క్రిప్షన్లో నా వాట్సాప్ నెంబర్ ఉంటుందండి, షేర్ చేయండి. ముందు ఓపెన్ చేసిన కలరే, సేమ్ కలర్ అండి. కలర్స్ అన్నీ చాలా బాగున్నాయండి. బ్లౌజెస్ అయితే సేమ్ అన్నిటికీ ఒకేలాగా వచ్చాయి. 1899 ప్లస్ షిప్పింగ్ ఛార్జెస్ ఉంటుందండి. నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ రూపంలో రావాలంటే ముందుగా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. శారీస్ ఎలా ఉన్నాయో కామెంట్ సెక్షన్లో తెలియచేయండి. లైక్ చేయండి, షేర్ చేయండి. ప్యూర్ జూట్ జార్జెట్స్ కాంచీ బోర్డర్ శారీస్ అండి ఇవన్నీను. గ్రీన్ అండ్ బ్లాక్ కలర్ కాంబినేషన్. బ్లౌజ్ అండి అది. పింక్ అండ్ బాటిల్ గ్రీన్ కాంబినేషన్ అండి అది. బ్లౌజ్ ఆరెంజ్ కలర్ కాంట్రాస్ట్లో బ్లౌజ్ వస్తుందండి అన్నిటికీను. గ్రీన్ అండ్ బ్లాక్ కలర్ అండి. బ్లౌజ్ కూడా చూపిస్తాను. బ్లాక్ కలర్ బ్లౌజ్ కాంట్రాస్ట్లో. థ్యాంక్ యూ ఫర్ వాచింగ్.